สบายดีพี่น้องเมื่อสักครู่ทุกคน เห็นเส้นข้าวเปียกในตู้เย็นพี่น้อง อ้นก็เลยเอามาต้มเนาะ มันข้าวเปียกกว่าเตา นี่พี่น้อง ต้มใส่หมูค่ะ มีหมู สวยหน่อย สวยหน่อย บ่มีลูกชิ้น มีแต่ใส่หมูนี่แหละ เกลือเป็นนัวนุ่ม ต้มสู่ลูกกิน เครื่องเคียงกับผักหอมในสวนเด้อพี่น้องเด้อ แล้วก็กระเทียมเจียวเองพี่น้องเนาะ อันนี้ตักไว้ให้ออโต้พี่น้อง อันนี้ถ้วยของน้องบอลเด้อพี่น้องเด้อ อันนี้ถ้วยของอ้นพี่น้อง มา อันนี้ของออโต้ จักสิกินหรือบ่ออโต้พี่น้องเอ้ย มา มา จักเป็นอะไร จักเป็นอะไรแม่ กิน สบายดี สบายดีป้าพี่น้อง จักแล้วมันอยู่ตู้ ใส่ผักหอมละลายก็ใส่ ใส่เจียวละลาย แซ่บบ่โต้ เอ้า มันเหนียว มันเหนียว เหนียวบ่ดีจริง เหนียวแซ่บ ใส่น้ำตาลอีกหน่อยหนึ่งอะ พอดีเลยจ้ะ เอาเผ็ดใส่น้ำตาลใส่ แซ่บ ข้าวเปียกเฮ็ดเองเด้อพี่น้องเด้อ คือว่า สดน้ำ น้ำมันแซ่บเด้อจ้ะแม่ แซ่บเนาะ โต้น้ำแซ่บเนาะ จดกับน้ำตู้ตู้ เมื่อกี้ยังจับแต่มีเลยแม่ เมื่อกี้ยังจับแต่มีนะ จับนิดหน่อย จับไปนี่แหละ เมื่อกี้จับมัน จับของโต้กัน ต้มครึ่งหนึ่ง ยังครึ่งหนึ่ง เส้นข้าวเปียก ต้มก็บ่ต้อง หมดบ่ลูกข้าวเปียกค่ะ หมดบ่วะ เอามาหมดแล้วแบ่งมาให้แม่เลย เนี่ยก็หมดแล้ว กิน กินเส้นนำลูก ตักช่วย เปิดเลย เปิดมือตักแต่มันอยู่แม่ เปื้อนมันอยู่ที่สาม ที่สามก็หยิบมือมันนะ อันนั้นมือนี่ก็หอม ซดน้ำเด้อ เอาน้ำให้ แบตหมดพี่น้องเอ้ย กินนี่ ตอนนั้นไปสากแบต อ้นก็กินจนแล้ว เด็กๆก็ยังกินต่อ ยังไม่อิ่มพี่น้อง ยังบ่หมด อ้นกินหมดแล้ว กินเองพี่น้อง ปะให้เรากินเอง ออโต้พี่น้อง ให้เราเฮียนฮู้ จักหน่อยจึงให้เฮียนจับมีดถู ให้ได้ 2 ปีก่อน น้ำมันบ่ได้มี มีแต่เส้นพี่น้อง ซดน้ำ โอ้ สั่งเด้นี่ฮะ เนี่ย น้ำมันแซ่บนี่ มันกิน มันบ่กินน้ำ มันบ่กินน้ำ มันก็นั้น ตักกิน ตักกิน เออ ได้ปะ เขาเหลื่อมเสาอีกมัน เก็บเถิง เคยบัดนี่บ่แม่ พ่อถามแหละ ตุ่มหยังอันนี้ ยุงบ่ หรือว่าไปตำหยังพ่อหาพี่น้อง โอ้ย ว่า ลูกก็ต้องให้มันเจ็บแน่ ขนาดลูกดารงดาราเขาเจ้ายังเลี้ยงแบบธรรมชาติ ปล่อยแล่นทุ่งไฮ่ทุ่งนาพี่น้องเอ้ย เห็นบ่ลูกอันชมพู่อารยานะพี่น้อง ปะลูกแล่นทุ่งไฮ่ทุ่งนาเลย เขาเลี้ยงลูก เขาแฮงรวย เขาแฮงรวยมหาศาล เขาแฮงเป็นดารงดารา เขาแฮงอันนั้น ไปแล่นว่าวทุ่งนาเฉย ไปแม่ ไปแม่ กินกระเทียมนะ งานแต่ลูกเจ็บมันก็เจ็บแล้ว ปล่อยมันเล่นมันก็เจ็บแน่แล้ว ที่ก็ล้มแล้วตำหั้นตำนี่เว้า คนมันบ่อยเบิ่งค่ะ อันน่ะมันเห็นมันก็บ่อยเบิ่ง กินอ้ำ มันบ่อยเบิ่ง มันน่ะมันหนังกายไปเลย มัน ก็กินหลายเติบอยู่พี่น้อง กินแล้วอาบน้ำเนาะเฮ้ยเนาะ อาบน้ำ สิตากผ้าพี่น้องเอ้ย ตากผ้าแล้วสิเอาหมอนี่อาบน้ำแล้วก็สิซักอีก จะเฮี้ยนเฮือนแหละ จะถูเฮือนทางในนี่ เปื้อนแฮง บอลก็ไปหาหลิ้นอยู่ แม่บอกให้เอาน้องซอยแม่ อันใดซอยแม่ได้ก็ซอยแม่ เผ็ดอยู่บ่ล่ะบอล เผ็ดอยู่บ่ เผ็ดอยู่ เผ็ดหน่อยหนึ่งเนาะ พอดีแม่นบ่ แซ่บอีหลีนี่ค่ะ แซ่บ เอาใจ ให้เด็กน้อยกินอยู่พี่น้อง เปื้อนหมดสาก ปลาทูก็หมดเลยพี่น้อง สิไปซื้อปลาทูมาไว้จัก 2 โล ซื้อหมากเผ็ดดิบ หมากเผ็ดแดงมาไว้ตำ ซื้อหมากถั่ว หมากแตง หมากเขือ ยังได้มาไว้ตำนะพี่น้อง ปลาทู มะนาว มะนาวหมดแล้ว มะนาว ฟังเบิ่งมื้อแลง บางทีไปตลาดแลง ผัดจากสวนสาวแก้วไปแย่ไข่มดอ่อนนะพี่น้องเอ้ย สวนสาวแก้ว สวนสาวแก้วไปแย่ไข่มดแดงเดี๋ยวนี้ แดดอ่อนแล้วเด้นี่ ไปหาเลาะแถวนี้นะ เลาะแถวนี้ไป หรือว่าให้น้องบอลเอาน้องอยู่ในห้องลูกเด้อ แม่สิไปกับสาวแก้ว ให้หมดลูกสิไปนำ มันยังมีเยอะ ลูกกินข้าวเห็น ข้าวมันเลาะกัน แล้วเอาน้องเขาไปใกล้แม่เด้อ มดสิกัดน้อง เห็นบ่ มดสิกัด ใส่มือลูก เอาเผ็ด อ้อม แม่ แม่จะก็บ่ให้บ่โตกินต่อนะ แล้วมันคาคอลูก Подиві. Ось що. สดแซ่บ โอ้ หลุดมือ อีหยังก็บ่ถ่อมือแล้วลูกเนาะ จักนิ้วหมดห้านิ้วหมดแล้ว เล็บมือก็คงมาดำ เอาสด บ่ให้จับ หางออก จับแน่ลูก บ่ว่ะ เอา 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 เออ ป้า เอา จับแน่เฮ้ย แม่ก็อยากจับนี่ บ่เฮ็ดลูก บ่เฮ็ด บ่ตัก เอาตักในนี่ เอา นางก็บ่ถ่อมือตัวเอง บ่ถ่อ นางก็บ่ถ่อมือตัวเอง เรื่องอาบน้ำ วิทย์ป้อนข้าวกับปิ้งปลาทูพี่น้องเอ้ย บ่กินพี่น้อง เอาโตเป็นหยังบ่อยากกินข้าว มื้อกินก็กิน กิน หรือว่าเป็นนำเฮาให้กินน้ำมันละลายวะ นั่นน่ะ น้ำมันโออิชิบ่ อยากอยู่ น้ำโออิชิ น้ำอะไรกินหลายมันบ่อยากเลย มันแซ่บแบบว่ามันหวาน มันก็ว่ามันกินน้ำตาล มันก็ติดคือกัน น้ำตาลก็ น้ำตาลทุ่งใส่กับน้ำมะนาวก็ อันนี้เอาไว้ ติดคือกัน เอาไว้ใส่ รอนะ มันติดน้ำหวานนะ ใส่ถุงยาง เอาถุงยางมาห่อใส่พี่น้อง เนี่ย เอามา มันเอาไว้หรือไม่เอา เอาไว้หรือเขาอิ่มอ่ะ มันหมดซ้ำเห็นบ่ ไม่ได้เอาหลายพวก ไม่ต้องเอาละ ยาพวก ใส่อันนั้นลูกเอ้ย ใส่ถุงยาง หาถุงยางเลย ซุบใส่ แล้วเอาแผบออกก็ได้ ซุบใส่แล้วตั้งไว้ในซิงค์อยู่ในอะ แล้วตั้งซิงค์อยู่นอกนี่บ่ยัง แม่สิเฮ็ดเวียก แม่สิล้างถ้วยลูก เครื่องแม่ก็อยากซัก เฮือนแม่ก็อยากเมี้ยน เห็นบ่ ออโต้นี่เชื่อบ่พี่น้อง ยังบ่ได้นอนเลยนะ แต่เช้า แต่ตื่นเช้ามาปกติเราสินอนตอนเพล ตอนช่วงอัน 10 โมง 11 โมงเราสินอน อันนี้บ่นอนเลย โอเคเด้อพี่น้องเด้อ คลิปนี้ก็พอ แล้วคลิปหน้าเด้อพี่น้องเด้อ ไปก่อนพี่น้อง สบายดีพี่น้อง บาย ทุ บ๊ายบาย ทุ เฮ็ดอะไร ทุ ทุ เออ กินก่อน มันหมดแล้วนะ เอาเมี้ยนลูกไว้กินเอง